빨리 존나 맛있어. 어, 씨발 존나 맛있어. 폴리스. 응? 폴리스. Finally. It's worth it. No, but we have to go up there. Oh, that was the day. 징정. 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 서머니 징정. 안녕하세요. 안녕하세요. Why you late? Why you late? Why? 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 Taxi. Taxi late? Yeah. No, you wake up late. Some first taxi kiss me. Kiss you? Kiss. Oh, kiss. Mommy. Wait. Damn, you're the hawk, man. The hawk. Scan card. I'll have this. Come on. Can you hold? You don't have phone? Where's my phone? In the car? Okay. Please. I need to wait. How much? $130. Mochiso. Mochiso. Hey, mochiso, ah. Oppa. Oppa, mochiso. Oppa, mochiso. Mochiso. Oppa, mochiso. Wanna check out my channel? Check out my channel. Subscribe. My channel. Subscribe. 네, subscribe. 무대샷이야. ครึ่งทางแล้วครับแต่ละคนก็อยากกลับบ้านกันแล้วครับบอกว่าสักครั้งคุณต้องมางานคุณ yeah yeah ทำมันดูสู้ฮะกลางเดือนโอ้เสียสิ่งนี้형쪽으로아예몸을확기대버려형은아니요저헤라클레스할게요โอเคถึงแล้ววันนี้เราจะนอนตรงนี้กันนะ We're gonna stay here okay tonight เจ้าไอ้ยาฮัลโหลฮัลโหลคิวคิวแล้วไปดิคิดล่ะคิดไปเปิดห้องล่ะเออครับรอไปเจอน้ำเนี่ย Welcome to Pi What's this? Oh the light มาก็สำหรับใครที่อยากมาชิลกับเพื่อนที่ปานะครับลองแวะมาที่นี่ได้ครับเขามีพื้นที่ให้เราแต่เราต้องเตรียมอะไรมาเองนะกว่าพวกผมจะหาที่นั่งปิ้งย่างได้ก็ใช้เวลาพอสมควรแต่ก็ดีที่หาได้แล้ววิวก็คือชิลสุดเดี๋ยวผมจะแปะสถานที่กับเบอร์ไว้นะครับเผื่อใครอยากมาชิลกับเพื่อนๆก็มาได้ไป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  What are you doing I don't know No I just follow Jay yeah.เป็นเจ๊คนเดียวมีแก๊งชายชะกัน
ขอสัมภาษณ์หน่อยสัมภาษณ์ดูแปลกๆนะดูเหมือนอะไรไม่รู้สักอย่างนึงอะ So bro good good do you like your job yeah Burning Man Fireman Fireman Ooh. Like, wow don't move don't move don't fucking moveOkay, we can work. Finally, ถึงสักทีกว่าจะมาถึงปลายแล้วก็กว่าจะได้พื้นที่ตั้งแคมป์กันไม่ตั้งแคมป์ดิปิกนิกไม่รู้ว่าเรียกว่าอะไรแต่คือที่เห็นข้างหลังนั่นแหละไม่รู้ว่า คิดอะไรกันนะอยากมาชิลที่ปลายซึ่งวันนี้เป็นวันแรกเดินทางมาตั้งแต่บ่ายสามเพิ่งจะมาถึงตอน6โมงกว่าแล้วก็ไปเจอเพื่อนแล้วก็finally จริงๆแบบหาสถานที่มาปิ้งย่างอะไรกันอย่างเงี้ยโคตรยากเลยเพราะว่าถึงผมจะเป็นคนปลายแต่ก็ไม่ได้รู้อะไรเยอะเกี่ยวกับปลายก็วุ่นๆกันหานู่นหานั่นหานี่หาที่หาโหเหมือนแบบมาคราฟของอะไม่มีเตาย่างไม่มีนู่นไม่มีนี่ต้องมาแบบหาสุดท้ายก็สักทีเย้ yeah.ก็คือแพลนของวันนี้คือพวกผมก็จะชิวๆปิ้งย่างแล้วก็พรุ่งนี้ยังไม่รู้เลยว่าจะทำอะไรแต่ที่แน่ๆเรามี2วันที่จะ explore ไปกับแก๊งเกาหลีเอาละขอไป enjoy ก่อนตอนนี้ยุงกัดเยอะมากผมจะโชว์วิวให้ทุกคนได้ดูแล้วกันPolice. Hmm? Police. สวัสดีครับคุณลำตรวจไอ้ยาโอ้โอ้เฮ้ยครับไอ้ขี้ไปไม่ได้ครับพูกไปไหนดอยเมียเออขี้ไปพูกดิมาตอนไงฮะดอยเมียงไม่ยากหรอกต่างดีมั้งหรอกดอยเมียงจ้ะOh, that sausage. Mm. Yo, can we eat raw sausage? No. Yeah, can. It's already cooked. Really? Spam도 그냥 생으로 먹잖아. 전 안 먹어요. 근데 먹어도 돼. 다 가공. 진짜? 가공식품이어서? 나 진짜. 진짜? 찡찡. 찡찡. What's the plan of tomorrow? Maybe hot spring and too hot. Maybe.Like lunch, hot spring, and then too hot, and then dinner. I may have to go back to my hometown. Like somehow, yeah. I will bring the bike, and then I will go join my friend to the mountain, and then come back. I will come back in the evening. 시발 존나 맛있어. 어 시발 존나 맛있어. Let me try. 아 아. There's someone over there. See?Yo, this is the first meal of the day. So, did you guys have dinner? Oh no, lunch. No, we finished the first meal, right? I expected this. ความหวังหมู่บ้านมือนี้คือความหวังหมู่บ้านไอ้คนนี้กินแล้วกินนิดหน่อยเหลืออยู่นะหรอแต่ผมก็กินไปแล้วเรียบร้อย We found hotel for today after long day and now it's almost midnight and we just found a place to stay It's a good day isn't it guys Oh shit Morning
Mine is wet too. It's all wet. Lobo Capoli? It is, it's empty, no, right? It's empty. But my laptop here. Oh, take it out. Oh, fuck. Ah, 저기 뒤로 다 갔구나. I think I have to take out this. And then put it left. This one? I think the bottom is... 괜찮아, 괜찮아요. Nobody here. Hey, who fart? Ching chong. Ching chong. Ching chong. So many ching chong. Ching chong. Wow, ching chong. Hello. Do you have a room or not? Two rooms, you have to find. Where is the room? The room. Damn, why you have so many wire? Cell phone. Everything. Alright, we are now already showered. How do you feel? Tired. Yeah, but tomorrow we're gonna go mountain. Yeah, mountain. How are you? Neyma. Neyma. No, tomorrow is more Neyma, na, you know. You, yeah. Hey. Not a countryside. Who's that? Who are you? Orpami. What's the code? What's the code? Oh, okay, right. I'm 8이래. สวัสดีตอนเช้าทุกคนตอนนี้8โมงแล้วผมต้องโบกรถไปที่บ้านเพื่อจะไปเอารถทำไมผมต้องโบกรถนั่นเหรอเป็นเพราะว่าชาวแก๊งก็หลับอยู่ผมไม่อยากรบกวนก็เลยนั่นแหละครับโบกรถก็ไปเอารถมอเตอร์ไซค์แล้วมาจอยเลยแก๊งตอนบ่ายเราจะไปบนดอยกันไปชมวิวขับมอเตอร์ไซค์ไปง่วงจัดยอดดูมันฝนจะตกเลยข่าวดีคือเดี๋ยวมีรถเพื่อนมารับก็คนไปแต่ไม่มีเพื่อนที่ไปก็แย่แล้วด้วยเปลี่ยนรถเปลี่ยนรถตลอดนี่เป็นเพื่อนเก่าครับแต่เมื่อวานก็เจอแล้ววัยรุ่นใส่ซิ่งขาดื้อขาเป๋วันนี้เราจะไปนี่แหละนี่จะเป็นไกด์ของเราวันนี้มิสเตอร์ณัฐภูมิบูมฟาสต์ฟอร์เวิร์ดถึงบ้านแล้วครับฟานาลีตรงนี้เพิ่งกี่โมงเนี่ย9โมงก็จะ10โมงเดี๋ยวพาทุกคนไปเยี่ยมปูจะไปกำลังจะไปสวนเดี๋ยวพยาขยันเอาน้ำไปที่ไหนฝนยายเป็นไงบ้างสบายดีก็ไม่บ่สบายดีสบายดีเนาะรถคันนี้นี่เองที่ผมจะเอาไปลุยกับชาวแก๊งวันนี้จริงๆผมมีปัญหาไม่ก็มีเสียงอะไรอยู่แล้วก็มันจะไม่ค่อยติดไม่เป็นไรจะดูสภาพของมันตอนนี้เจ้เพราะว่าขับรถจากบ้านมานี่ก็ประมาณกี่กิโลอ่ะ20กิโลเกือบ30โลแล้วก็ไม่ได้ใส่หมวกกันน็อกอันตรายนะครับอย่าหาทำนะครับแล้วตอนนี้เดี๋ยวแก๊งชาวเกาหลีของเราก็น่าจะไปเช่ารถละหลังจากนี้ผมก็จะกินกาแฟแล้วก็ไปเจอชาวแก๊งและหลังจากนั้นอีกทีเราก็จะขึ้นไปบนดอยกันนะครับผมว่าจุดไคลแม็กซ์ของวันนี้ก็คือบนดอยนี่แหละซึ่งเราจะไปกันเร็วๆนี้
get to upstairs. Good enough. Oh, no views. Because oh, เห็นนี่เห็นอยู่นี่ว่ะแต่วันนี้เดี๋ยวเราจะไปเจอวิวที่สวยกว่านี้ตอนนี้ก่อนนั่งชิวก่อนนะครับผมโคตรเหนื่อยเลยดูตาผมเมื่อคืนก็หลับไม่ค่อยสนิทเท่าไหร่หลับกับชาวแก๊งเมื่อคืนพวกผมไปเที่ยวมาผมจะให้ดูคลิปโคตรมันแล้วก็อยู่วันถึงประมาณตีสามแล้วก็กลับมาดูหนังนอนแล้วรู้ไหมผมตื่นกี่โมงผมตื่น8โมงเช้าเพื่อที่จะหารถกลับบ้านเพื่อที่จะไปเอารถอีกทีหนึ่งสารพัดอย่างมากแล้วพอผมกลับบ้านใช่ไหมผมก็ไปซ่อมเจ้ามอเตอร์ไซค์ตัวที่ผมให้ดูตะกี้ซ่อมเสร็จแล้วรู้สึกว่ามันโอเคนิดหน่อยแต่ก็ถือว่าขับได้พอขับได้แหละตอนนี้เรากำลังรอให้ชาวแก๊งเช่ามอเตอร์ไซค์เสร็จพอเช่ามอเตอร์ไซค์เสร็จก็จะทักหาภูมิเพราะไอ้ภูมิจะเป็นไกด์ให้เราวันนี้ถ้าไม่มีภูมิก็คือผมก็ไม่รู้ทางเหมือนกันประเด็นคือเมมผมเนี่ยจะเต็มแล้วเนี่ยไม่รู้จะได้ถ่ายอีกเยอะแค่ไหนแต่ก็รอดูชื่อแต่แก๊งแล้วเอ๊เป็นไงครับเป็นไง Are you ready? You guys ready? Should be ปอดทั่วไอ้ช่อง3ก็เคยถ่ายเต็มที่ฮะแดงหนาหมดหรอฮะแดงหนาหมดหรอหมดอ่ะโธ่กองหล่อพี่เนี่ย Is it real? Fake? Real? I think if he I can say real I think this is fake probably เออนี่ของปอมเฟคอืม안경이 계속 이렇게 흔들리니까 눈앞이 와 핑핑 돌아가지고 I'm nervous.
You can see this guy not good at driving but he still made it. Wow. ยังไงบ้างครับสุดยอดสุดยอดอยากมาอีกไหมสุดยอดไอต้องระวังเลยนะลื่นนะ Why you so sleepy man? Huh? You tired? ไม่ดีไม่ดีไม่สบายไม่สบาย It's cold. I have a cold.I took the medicine and now it's okay, but in the morning. Oh, finally, we arrived at the almost the top. But we need a few steps to go really, really top.So, this is what we got. Thank you. Can you hold it? What is it? Thank you, man. Let's go. Pa. Pa. Oh. Oh. Let's go. Look. It's a long hair, white. Ah, beautiful.Like 10 kilo, right? 10 kilometers. Finally! It's worth it! Yo, but we have to go up there. Let's go! Boom! บักภูมิมาเอารถขึ้นมาถึงตรงนี้เลยนี่งามครับป่ะเสียวเสียวรอเอ้ยบ้าเลยเขาไหวแล้วหมวกงามนั่นนี่ปอดเขาไปไหนตั้งนั้นน่ะไม่เลือก The moment that we're waiting for it's here Woo!ตอนนี้ทุกคนก็มาตอนนี้ทุกคนก็มาถึงกันเกือบหมดแล้วที่เป็นจุดสูงสุดที่เรามาในวันนี้เย้ตอนนี้ก็จะชิลกันสักพักหนึ่งเพราะว่าโหกว่าจะขับรถมากว่าจะเดินขึ้นมาโหเธอเว้ยหานี่เว้ยอิดไปเงาแน่เอาละบ๊ายบาย enjoy the view ฮะเย้มาถึงได้หมดละgoing down the hill okay time to go lookบรรยากาศโคตรดีโคตรเย็นแต่บังเอิญว่าแก๊งเกาหลีจะกลับเชียงใหม่กันวันนี้ก็เลยต้องลงไปก่อนแล้วก็ไปดูพระอาทิตย์ตกที่คาเฟ่หนึ่งชื่อว่า Too Hot ก็คือเป็นคาเฟ่ที่เหมาะกับการนั่งดูพระอาทิตย์ตกนั่นเองได้ใช้เวลาจากตรงนี้จากยอดนี่เลยประมาณชั่วโมงครึ่งตอนเรามาเกือบ2ชั่วโมงเพราะว่ามีชาวแก๊งเกาหลีขับรถไม่ค่อยแข็งแต่ก็มาถึงขั้นนี้ก็สุดยอดแล้วเอาละเจอกันข้างล่างแล้วกันพอดีว่า GoPro ผมเมมเต็มก็เลยไม่ได้อัดอะไรมากหลังจากนี้ละน่าจะอัดตอนที่ถึงที่ทูฮัตเจอกันที่ทุกคนเห็นอยู่ตอนนี้ก็คือมันเป็นทางแบบว่าเลนเดินอะอะไรเอารถขึ้นมาแล้วก็ไม่มีไม่เอาอะไรไม่มีที่กลับรถมาดูกันว่าเขาจะกลับรถกันยังไงดึงดึงไปดึงเขาเอาลง
มึงรู้ก็แม่ไปจูงหน้าเลยพอเลยมันมีไม้กำอยู่แล้วน่าน่ะไปที่กว้างๆกับไปต้องดูมันกับเมียที่กว้างอ่ะตื่นใจเต้นเอาวะเฮ้ยไปปูมไปตอนนี้ว่าผมก็อยู่ที่จุดชมวิวละขอบคุณที่รับชมครับแล้วเจอกันในคลิปหน้า Guys say bye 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 We came all the way to Korea to eat Korean food.